మన తెలుగు వాళ్ళకి ఎంతో ఇష్టమైన ఇడ్లీ. ఇక్కడ మహారాష్ట్రియన్ ఫుల్గా తినే మిషాల్ పావ్. ఈ కాంబినేషన్ నేను ఫస్ట్ టైం ట్రై చేస్తున్నాను. చూస్తున్నారు కదా, ఈ ఇడ్లీలోకి ఈ మిషాల్ పావ్ వేస్తున్నాను. కొద్దిగా రసంలానే ఉండాలండి, అలా అయితేనే బాగుంటుంది. ఇది ఉల్లిపాయలు, కొత్తిమీర ఉంటే వేసుకోవచ్చు, నాకు ఇప్పుడు ఇష్టం లేదు. నిమ్మకాయ కూడా పిండుకోవాలనుకుంటే పిండుకోవచ్చు, నాకు ఇప్పుడు ఇష్టం లేదు. టేస్ట్ ఫస్ట్ చూసి చెప్తాను. మిసాల్ ఇడ్లీ, మిసాల్ పావ్ కాదు. డిఫరెంట్గా బాగుంది, ఖచ్చితంగా ట్రై చేయండి.